안녕하세요, 친구들. 채은 선생님이에요. 오늘은 이야기를 나누자 라는 이야기를 읽어 볼 거예요. 이야기를 나누자 포니와 곰은 친구 사이예요. 오늘 포니의 얼굴색이 어둡게 느껴져요. 포니를 바라보던 곰은 그녀의 밝은 표정이 보고 싶었어요. 포니야, 오늘 날씨 되게 좋다. 같이 나가서 걸을까? 곰과 포니는 함께 밖을 나섰어요. 우리 어디로 가는 거야? 너랑 같이 보고 싶었던 곳이 있어. 너도 좋아할 거야. 짠! 여기야! 이 둘은 하늘이 한눈에 보이는 벤치에 도착했어요. 와, 하늘색이 점점 붉게 물들어가고 있어. 풍경이 너무 아름다웠어요. 포니와 곰은 벤치에 앉았어요. 아까 무슨 생각으로 표정이 어두웠는지 말해줄래? 응! 포니는 미소를 지으며 고개를 끄덕였어요. 노을이 지는 날 차분해진 마음으로 이야기를 나누었어요. 그럼 오늘 배운 단어들을 한번 공부해 볼까요? 먼저 배운 단어들을 알아보세요. 이야기 나누다 친구 사이 얼굴색 얼굴색 어두움 느끼다 느껴지다 바라보다 봄 그녀의 그녀의 밝은 표정 보다 보고 싶다 오늘 날씨 날씨 좋다 같이 나가다 걷다 함께 함께 밖 밖 나서다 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 어디 어디 여기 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 이것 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 이 이것 이 둘 둘 한 눈 한눈 한눈 보이다 보이다 도착하다 하늘색 점점 붉다 물들다 물들어가다 풍경 너무 아름답다 안다 아까 무슨 생각 표정 어둡다 어둡다 미소 미소를 짓다 고개를 끄덕이다 고개를 끄덕이다 노을 노을 노을이 지다 차분하다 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 고개를 끄덕 고 Clone 상캐 고eder